The Singleton Just Sing Live in Wonderland 首場順利完成。第一場 The Singleton Just Sing Live in Wonderland 3月8日於 AXAX Wonderland 順利舉行。首日大會邀請人氣創作歌手 Jace 陳海穎、網絡型男 Whitey 周欣婷、人氣女團 Lolly Talk 為音樂會打響頭炮。Lolly Talk 以短裙出場唱表演，現場粉絲即時血脈沸騰，興奮歡呼拍掌。眾成員都好識做，現唱多首經典女團歌。我哋好鍾意 Twins， 明愛暗戀補習社係佢哋第一首歌，可以翻唱佢哋啲歌係驚喜。練佢哋側手翻，我哋有同排舞師講過，但要時間練下先。依家唔敢獻醜住，平時我哋唱 K 都會唱女團啲歌。今次舞台上演出係好開心，他但在台上即席考 fans， 還即時送出4隻專輯氹樂迷，然後叫全場亮起手機伴唱，搞到 Lolly Talk 眼濕濕。而 Jace 陳海穎粉絲同樣熱情 ，Jace 短裙長靴出場唱，還台上飲酒助興。其實我咩情況都會飲酒。因為養聲最主要係識保護聲帶，飲多啲水，但係開心反而緊要啲。我見啲外國歌，成日會唱2句，飲2啖，一直都好想試下，所以頭試咗啦。聽到台下大叫飲杯 ，Jace 笑只聽到大家問何，開個唱，但現推出新歌為主。仲話想儲快歌成為立跳唱歌手。Whitey 周欣婷壓軸出場，他表示好鍾意胡鬚，所以唱到第2首歌以行落台握手，粉絲不斷狂尖叫。他又十分體貼親民，來者不拒與粉絲自 fans 要求除衫，雖然 Whitey 就話唔好。但仍坐在台前超近佢唱歌，氹到粉絲好開心。